제가 상담을 하면서 좀 안타까운 경우들이 있는데요. 그게 뭐냐면 이게 인터넷 또는 쇼핑몰에서 파는 일체형 구강장치죠. 이걸 가지고 오랫동안 쓰는 거는 위험부담이 상당히 따릅니다. 왜 그러냐? 일단 정확성, 그러니까 정교한 제품이 아니잖아요. 그냥 그러다 보니까 이 입안에 잘 유지를 하고 있지를 않고요. 그러다 보니까 이 치아가 아프고요. 오래 쓰다 보면 이 교합이 변형될 수 있고요. 이런 위험 부담을 갖고 있는 건데, 그럴 때는 이렇게 이 움직임이 가능하고 조절 기능이 있는 이런 제품이 좋습니다. 이것도 어떻게 만드느냐, 턱의 위치를 어떻게 가느냐에 따라 효과가 달라지기 때문에 이거는 어떤 사람이 쓰면 좋냐, 턱이 작은 사람, 구강이 좁은 사람들은 요게, 그러니까 즉 뚱뚱하지 않은데 코를 곤다, 그런 사람들은 구강장치를 써보시면 상당히 효과는 있을 겁니다. 근데 여기서 구강장치만으로, 이 3세대 장치만으로 부족한 경우가 뭐냐면 혀입니다. 혀가 커서 구강장치를 써도 효과가 좀 떨어진다 하는 분들은 혀를 직접적으로 이렇게 통제할 수 있는, 이렇게 혀를 잡아주면서 턱을 잡아준다. 그러니까 혀도 유지하고 턱을 유지한다. 자는 동안에 지금 현재 상태, 턱도 현재 상태, 혀도 현재 상태가 유지된다면 지금처럼 숨 쉬는 게 아무 문제 없죠. 잘 때 자꾸 턱이 떨어지고 혀가 떨어져 기도를 막는 건데, 그 문제를 그냥 현재 상태로만 유지해 줄 수 있는 장치는 혀가 크든 턱이 작든 뭐 상관없이 효과는 충분하다. 즉 현재 상태로 유지해 줄 수 있다. 그게 바로 이제 5세대 장치죠. 그래서 원인이 무엇이느냐에 따라서 어떤 것을 선택할지, 어떤 것을 사용할지가 결정이 되는 건데, 그 부분은 본인들이 잘 모를 수 있잖아요. 평생 살면서 내 혀가 크다고 느껴본 사람도 거의 없을 거고, 턱이 작다고 하는 것도 잘 모르는 사람도 많더라고요. 또 기도가 좁다는 것도, 아니 지금 뭐 잘 살아왔는데 내가 뭐 그게 문제인가? 라고 생각할 수도 있습니다만, 저는 이제 지금까지 20년 넘는 세월 동안에 많은 분들을 봐왔잖아요. 그래서 이런 경우에 이게 문제고 저런 경우에는 이게 문제다. 그래서 거기에 맞는 이제 해결 방법을 이제 함께 고민해서 찾아주는 게 제가 하는 일이고, 또 거기에 맞춰서 잘 만들어주고 잘 쓸 수 있게 도와주는 게 제 일이죠. 저는 잘 쓸 때까지, 효과 잘 볼 때까지 책임지고 함께 간다 하고 하는 게 제가 지금까지 해왔던 일이고, 앞으로도 그 일을 지속적으로 해갈 겁니다. 그래서 저랑 한번 인연이 된 사람들은 평생의 인연이다 라고 생각을 하거든요. 그래서 평생의 인연을 맺으실 분들은 한번 방문하셔서 저와 상담을 해보는 것도 좋을 것 같습니다.